그렇게 조그만 문이 어떻게 문자를 그렇게 나와. 그런 거 없는 것 같은데요. 저한테 물어보신 것 같은데요. 모르겠어요. 그냥 손님한테 물어봐야지 뭐. 언제까지 마셨어요? 모르겠네요. 그냥 커여오신 분이야. 그냥 저는 귀여워. 그냥 이제 찾으려. 그치. 손님이 말하면은 안 받을 사람이 있긴 할까? 저는 귀여운데. 난 마음 될 것 같은데. 존나 귀여워가지고. 저는 귀여워가지고 뭘 이미 돼요. 안 됐어요. 뭐 그냥 커엽다? 되게 귀여우신 것 같아. 저 원래 귀여운 거 좋아해요. 방송 시작이 9월 1일이신데 지금까지 휴방이 오늘까지 2번이라고요? 대단하시네. 그분 방송 휴방까지 내가 더 해줄게. 그 휴방까지 내가 다 해줄게. 어이! 휴방을 못했어? 내가 다 해줄게. 그 휴방을 못했다니. 휴방을 못했다고? 어휴, 내가 다 해줄게. 손님 시청자는 문월 합방 반대하는 거 아니야? 왜 내가 어때서? 어? 내가 어때서? 내가 어때서? 내가 너무 창피할 것 같다고. 내가 어때서? 제 베이야 때려가지고. 씹새끼 이거? 꺼져. 열받게 하는 애가 꼭 하나씩 있냐? 왜 아직 안 갔냐고요? 하긴 근데 나 무섭다는 사람 많다고 하더라. 막 언니들이 막 얘기할 때 야 너 무섭대 이러는 사람 많다고.
나 무섭대. 무섭다니 아주 다행이구만. 무섭니? 무섭면 다행이네. 나 공기 있나, 야. 만약에 이게 현실이었다면은 님들이 막 친구일 텐데. 그럼 나 아는 친구한테 막 가가지고 그럴 텐데. 출근했다고 지금? 뭘 폰 중이라고? 지금? 나 존나 깐죽대고 싶다. 야, 저 새끼 출근했대! 야! 죄송합니다. 야, 헬리콥터 떴다. 저랬좀? 파란난 신비님 거지. 아, 신비님 팬이신가 보네. 저 새끼 뭐래? 아, 깜짝이야. 야, 야, 야. 닥쳐. 이렇게 하지 말고. 쏘님도 그거 있나? 매니저? 쏘가리? 뭐라는 거야, 씨발. 너 조용히 하고 있어. 조용히 하고 있어. 쉿. 아이, 아유, 그 영어 하는 거 진짜 빡치니까 조용히 하고 있어. 이 닥쳐. 응? 알았어, 풀어줄게.
My mistake. 어? 어? 음, 음. 아. 아. 아, 몰라. 씨. 어쩌라 어쩌지. 막 답이 안 돼. 영어 배울게. 미안해 친구. 영어를 배우면 어? 그때 내가 깡패가 되는 거야. 그런 거야. 응? 아껴. 술 많아. 많아요. 아, 한 발. 병째 원샷 가능? 뭐 해줄 건데요? 제가 왜요? 아, 죄송합니다. 아니, 그걸 왜요? 아, 무슨 일일까? 뭐 이런 뜻? 병째 원샷 가능한 일이 무엇이 있을까? 뭐 이런 일. 그렇다는 뜻? 아, 그냥 물어본 거라고요? 아, 가능하냐고요? 닥치세요. 아니, 안 해요. 당연히 못하죠. 아시겠죠? 아니, 병째 원샷을 어떻게 해? 이미 걔라고요? 아직 안 지졌거든요. 무섭다고요? 어, 거울을 보세요. 예? 아, 더 무서운 게 있는데. 와라고 한다고? 와라고 한다고? 그럼 난 무릎을 꿇어야지. 죄송합니다. 와라고 하면 무릎을 꿇어야지, 어떡해. 사과했지? 제 무릎이 세상에서 제일 싸요.